సో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా తప్పకుండా చూస్తారు. సో ఈ వీడియో చేయడానికి కారణం ఏంటంటే, మన సబ్స్క్రైబర్స్ ఇంకా ఇలాంటి వీడియోస్ చేయి బ్రో, కమింగ్ సూన్ వీడియో, దివాళీ వీడియో అని అంటున్నారు. సో వాళ్ళ కోసం చేసిన సూపర్ అంటే సూపర్గా ఉంది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది. ఎక్సలెంట్ వచ్చింది వీడియో. ఖచ్చితంగా లైక్ చేస్తారని అనుకుంటున్నా. వీడియో చూస్తే తప్పకుండా లైక్ చేస్తారు. సో లైక్ కొట్టండి, లైక్ కొట్టకుండా వెళ్ళిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఫొటోస్ యాడ్ చేసుకోవాలి కాబట్టి సో ఇప్పుడు మీరు ఏం చేస్తారంటే, ముందుగా ఇక్కడ ఒక బ్యాక్గ్రౌండ్ కట్ చేసిన ఫోటో ఉండాలి. సో ప్లస్ ఐకాన్ మీడియా, బ్యాక్గ్రౌండ్ కట్ చేసి ఒక ఫోటో ఉండాలి. సో మీ దగ్గర గుసడి ఫొటోస్ ఉంటాయి కదా, వాటిని యాడ్ చేసుకోండి. సో దీనికి ముందుగా ఇక్కడ 9 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి ఇప్పుడు ఏం చేస్తారంటే, సింపుల్ ప్రాసెస్ చెప్తా, కట్ చేసుకోండి. సో కట్ చేసి ఈ టెక్స్ట్ కిందికి తీసుకురండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్, కట్ చేసుకోవాలి మధ్యలో. ఇప్పుడు దీన్ని ఇట్లా కిందికి తీసుకురావాలి. సో 4-5 కట్ చేసి సో సేమ్ ఇలా కట్ చేసిన దానికి కిందికి తీసుకురావాలి. సో కిందికి తీసుకొచ్చి ఇప్పుడు ఏం చేస్తారంటే, బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ కింద ఫోటో ఉంటుంది కదా, దీన్ని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ టైల్ పక్కన కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో సింపుల్గా ఇలా వచ్చేస్తుంది. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. సో ఇలా పేస్ట్ టైల్ చేసుకోండి. సో ఈ విధంగా సింపుల్గా వచ్చేస్తుంది. సో ఈ విధంగా ఈజీ ప్రాసెస్ ఉంటుంది. ఎక్కువ కష్టపడాల్సిన అవసరం లేదు. సో ఇక్కడ వరకు యాడ్ చేస్తే ఇప్పుడు ఇక్కడ నుంచి కంటిన్యూగా ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు ప్లస్ ఐకాన్ మీడియా, ఫొటోస్, మీ దగ్గర ఉన్న ఫొటోస్, గుసడి ఫొటోస్. సో సూపర్ ఫొటోస్ ఉంటే ఇంకా ఎక్సలెంట్ వీడియో వస్తుంది. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. సో కరెక్ట్గా రాకపోతే అడ్జస్ట్ చేసుకోండి. బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ దానికి ఆల్రెడీ అయిపోయింది కదా, ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లిరిక్స్కి అండ్ ఫస్ట్ ఫోటోకి ఆల్రెడీ ఎఫెక్ట్ అయిపోయింది. సో ఇప్పుడు 10 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ వేసుకోవాలి. సో ఫస్ట్ ఫోటో పేస్ట్ వేసి సెకండ్ ఫోటో వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో 21 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు
మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్‌కి యాడ్ చేసుకోవాలి. సో, ఇక్కడ 11 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో, ఈ ఫోటో పేస్ట్ చేసి ఈ ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి దాన్ని వదిలేసి ఇంకో ఫోటో పేస్ట్. సో, మళ్ళీ దీన్ని వదిలేసి ఇంకో ఫోటో పేస్ట్. కంటిన్యూగా చివరి వరకు సేమ్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి ఇలాగే. సింపుల్ ప్రాసెస్. ఈజీగా వీడియో అయిపోతుంది. సో, కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటది. లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో, ఇక్కడ 21 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, ఇప్పుడు దీనికి ఏం చేస్తారంటే మీరు సింపుల్ ప్రాసెస్ చెప్తా ఇంకోటి. ప్లస్ ఐకాన్ మీడియా. సో, మీ దగ్గర ఏదైనా టెంప్లెట్ ఉంటే టెంప్లెట్ యాడ్ చేసుకోండి. సో, నేను ఒక టెంప్లెట్‌ని యాడ్ చేసి చూపిస్తా. సో, ఇలాంటి టెంప్లెట్ ఉంటే సూపర్‌గా కనిపిస్తుంది ఇంకా. సో, 9 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర కట్ చేసి దీన్ని ముందుగా ఫిల్ కంపోజిషన్ ఏరియా చేసుకోండి. ఇప్పుడు బ్లెండింగ్, లైటింగ్, స్క్రీన్. సో, ఈ విధంగా వచ్చేస్తుంది ఫ్రెండ్స్. సో, చూసారు కదా! ఈ విధంగా వస్తుంది. టెంప్లెట్ ఉంటే టెంప్లెట్ యాడ్ చేసుకోండి. ఇంకా సూపర్‌గా కనిపిస్తుంది. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.